ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់មករៀនភាសាអង់គ្លេសថ្នាក់បយកោរបស់យើងថ្ងៃនេះដែរយើងរៀនមេរៀនបន្តគឺមេរៀនទី14ស៊ីបសាកွာដែលមានចំណងជើងថា Ebon Yon Hue Yo Hang Kai Koe អូមែនទេយើងសិក្សាបយកោរថ្ងៃនេះអំពីមុនប៉ុបអ៊ីលបយកោរទី1គឺតម្រងអ៊ឺរីអ៊ឺកោយេយោមែនទេអ៊ឺរីអ៊ឺកោយេដែលតម្រងអ៊ឺរីអ៊ឺកោយេហ្នឹងកាលពីមុនយើងធ្លាប់សិក្សាបានម្ដងហើយនៅក្នុងមេរៀនទី9មែនទេគូខ្វាដែលពេលនោះយើងរៀនទម្រង់អ៊ឺរីអ៊ឺកោអេនេះដែរប៉ុន្តែយើងរៀនអំពីឈុឈឹកមែនទេយើងរៀនអំពីការនិយាយសន្និមត់ការនិយាយស្មានណាថានឹងតើណាហើយថ្ងៃនេះទម្រង់អ៊ឺរីអ៊ឺកោអេដូចគ្នាគ្រាន់ថាគេនិយាយអំពីទម្រង់អនាគតកាលតាមពិតទម្រង់ទាំងពីរហ្នឹងវាស្ដៀងតែគ្នាទេគ្រាន់ថាក្នុងសៀវភៅយើងគេបែងចែកឲ្យយើងងាយស្រួលរៀនអញ្ចឹងគេបែងចែកជាការស្មានមួយជាទម្រង់អនាគតមួយឲ្យដាច់ពីគ្នាតើអ្នកនរនេះអញ្ចឹងតែទម្រង់អ៊ឺកោអេនោះអាចប្រើបានពីរទី1ប្រើក្នុងការនិយាយស្មានថានឹងកើតមានរឿងអីមួយទី2ប្រើដើម្បីនិយាយអំពីគម្រោងឬគោលបំណងទៅពីអនាគតតើអ្នកនរនេះអូខេតោះអញ្ចឹងយើងទៅមើលសភៅវេយ្យាករណ៍របស់យើងហើយចាំយើងមកបកប្រែនៅឧទាហរណ៍របស់យើងជាមួយគ្នាអូខេโอเคយ៉ាងនេះគឺជាតម្រងអ៊ឺរីអ៊ឺកោអេដែលយើងប្រែថានឹងមែនទេតែតម្រងអ៊ឺរីអ៊ឺកោអេនេះគឺជាតម្រងអនាគតកាលតោះនេះមីរេមែនទេមីរេជាតម្រងអនាគតកាលដែលប្រើដើម្បីបញ្ជាក់ពីគម្រោងទៅអនាគតឬគោលបំណងចង់ធ្វើអ្វីមួយក្នុងពេលអនាគតមែនទេពេលយើងប្រើដើម្បីនិយាយអំពីគម្រោងឬក៏និយាយពីបំណងដែលយើងចង់ធ្វើទៅអនាគតទៅពេលខាងមុខណាអូខេហើយរបៀបប្រើដូចជាទម្រង់ការពីយើងរៀនមេនធីមប៉ុណ្ណាគឺរាល់កិរិយាសព្ទដែលបញ្ចប់ដោយស្រៈឬព្យញ្ជនៈរីអ៊ឺត្រូវប្រើជាមួយនឹងអ៊ឺកោអេមែនរីអ៊ឺកោយេយោហើយរាល់កិរិយាសព្ទដែលបញ្ចប់ដោយព្យញ្ជនៈត្រូវប្រើជាមួយនឹងអ៊ឺកោយេយោមែនទេអញ្ចឹងអាព្យញ្ជនៈនេះយើងដករីអ៊ឺចេញមួយផងបញ្ញាភ្លេចទាំងអស់នេះអូខេតោះអញ្ចឹងយើងមើលដល់នេះឡើយនេះផាឈីមីតាមែនទេផាឈីមីតាផាឈីមីសាយោយើងប្រើជាមួយទម្រង់អ៊ឺកោយេយោមែនទេមកតាមកគឺកោយេយោមែនថានឹងញ៉ាំយើងប្រែថានឹងជាទម្រង់អនាគតអ៊ីលតាអ៊ីលគឺកោយេយោមែននឹងអានកាដាកាលកោយេយោនឹងទៅពូដាភុលកោយេយោមែននឹងមើលអញ្ចឹងនឹងយើងប្រើជាទម្រង់អនាគតតកាអូខេតោះយើងមើលឧទាហរណ៍ជាមួយគ្នាតាហេវេយោហេងឺកាតាទៅលេងអីទៅដើរលេងនៅក្រៅប្រទេសហេវេក្រៅស្រុកយើក្រៅស្រុកគឺក្រៅប្រទេសអញ្ចឹងដល់ពេលយើងប្រើជាមួយទម្រង់រីកោយោកាតាឲ្យមានផាឈីមែនទេផាឈីមអបស៊ូទេយើងប្រើជាមួយរីកោយោនេះមែនទេអញ្ចឹងយោហេវេយោហេងឺកាកោយេយោមែនទេនឹងទៅលេងនៅក្រៅប្រទេសអូខេអ៊ីបនឈិនគូរឺម៉ាន់ណាតាមែនទេម៉ាន់ណាតាផាឈីមីអបតាយ៉ាងឈិនគូរឺម៉ាន់ណាកោយេយោនឹងទៅជួបមិត្តភ័ក្ដិ3번한국어책을읽어요មែនទេ읽다មែនទេអានសៀវភៅកូរ៉េយ៉ាងទៅពេលយើងនិយាយថាខ្ញុំនឹងអានសៀវភៅកូរ៉េយើងនិយាយទៅម៉េច한국어책을읽을거예요អញ្ចឹងសម្រាប់ការនិយាយទូទៅក៏យើងនិយាយបែបហ្នឹងដែរកើកោយេយោមែនទេស្ចាយកើកោយេ읽을거예요អូខេ4번ឈុនហ្វារកលដាមែនទេកលដាធ្វើការខលទូរស័ព្ទអញ្ចឹងដល់ពេលថាខ្ញុំនឹងខលទៅឡៃនេះផាឈីមរីអ៊ឺលមែនទេអញ្ចឹងផាឈីមរីអ៊ឺលក៏យើងប្រើជាមួយនឹងរីអ៊ឺលកោយេយកនេះដែរដែលយើងមើលនៅខាងលើនេះទាំងអស់នេះស្រៈនិងជាញរីអ៊ឺលយើងប្រើរីអ៊ឺលកោយេយកអញ្ចឹងឡៃលេខ4របស់យើងឈុនហ្វារកលដាអូខេឈុនហ្វារកលកោយេយកកលកោយេយកតាអូខ្ញុំនឹងខតូនសាប់អូខេយ៉ាងទម្រងនេះបងប្អូនចាំហ្មងមែនទេព្រោះយើងធ្លាប់រៀនម្ដងហើយអញ្ចឹងយើងគ្រាន់តែដឹងថាទម្រងរីអ៊ឺកោអេគឺក្នុងការនិយាយស្មានឬក៏និយាយពីគម្រោងណាណាគាត់ហើយផាត់ឈីមីស៊ឹមញ៉ុនអ៊ឺកោអេផាត់ឈីមីអបស៊ឹមញ៉ុនរីអ៊ឺកោអេយោមែនទេតោះអញ្ចឹងយើងយន់ស៊ឹបជាមួយគ្នាថា travel ឬបានសងអាសេលមែនទេសូមបំពេញប្រយោគឲ្យបានត្រឹមត្រូវតោះអញ្ចឹងយើងបំពេញជាមួយគ្នាអ៊ីលបន내일저녁에뭐할거예요따따ស្អែកពេលល្ងាចអ្នកនឹងធ្វើអ្វីយ៉ាងណាថាខាជោកទិលអាគោចោញោគឺ
먹다 받침이 있어요. 그냥 그 받침으로 먹을 거예요. 만약 먹을 거예요. 이번 주 일요일에 뭐할 거예요? 이번 주 일요일 타이 아더 사브다니 다른 투어 하바이면에 등산을 이게 할 거예요. 염능 날이랑 분홍. 오케이, 3번. 다음 달에 뭐할 거예요? 다음 달에 너희 갈 그러면 다른 애는 투어 하바이. 캄보디아에 가다. 그냥 가다 받침이 없다. 그냥 이을 거예요. 캄보디아에 갈 거예요. 그냥 수야 솔직히 그래서 이런 거 거짓말 치라 얘네가 수어 언제 고향에 놀러 가요? 그래서 따뜻히 섞나 빼나면은 그냥 이다. 다음 달에 갈 거예요. 그때 갈 그러면 그냥 이 버튼 녹는 말이 아니에요. 오케이, 4번. 5년 후에 뭐할 거예요? 다 프람시남 크라우 다 내는 투어 하바이. 맨 한국어를 가르치다 받침이 없다. 그냥 가르칠 거예요. 맨 가르칠 거예요. 그냥 프라바이 네 다녀오는 머리 비싸고 그래. 오케이, 이제 네 그지 가 프라바 두브롱 리을 거예요. 네 두브롱 보이시고 프라노 페 아나 굿 또한 어디야. 오케이, 또한 장예를 들어 띄워주면 그래. 내가 너무 슬퍼서 사회 주면 그래. 내가 강가님지사회통화프로그램다지위뭐오리엔스미아프라프라나우테그래도지리나바이블롱도비사그리고리나바이블롱조진지르다하니하이지금본다삭사회사회통화프로그램이하이피션어졸네삐그리고외치고좋아로데장모본아지요스퍼위거는삐그룹그룹사회통화프로그램어녕도삭사만다스퍼여기민뭐프라이지비사마이분졸장롬앗នៅពាក្យពីកម្រិត1ដល់កម្រិត4និងវេយ្យាករណ៍ពីកម្រិត1ដល់កម្រិត6ផងដែរជំរាបសួរបងប្អូនអរគុណនៅខាងក្រោយខ្ញុំនេះជាវគ្គសាវិទ្យាប្រូក្រាមដែលជាវគ្គសម្រាប់បងប្អូនរៀនប្រើប្រាស់ប្រចាំថ្ងៃនៅប្រទេសកូរ៉េសម្រាប់បងប្អូននៅប្រទេសកូរ៉េហើយក៏សម្រាប់បងប្អូនដែលមានបំណងចង់ដូរវីសា E7 ឬក៏ F2 ឬក៏F5 សម្រាប់បងប្អូនដែលចង់ចូលសញ្ជាតិណាប៉ុន្តែភាគច្រើនបងប្អូននៅប្រទេសកូរ៉េក៏សិក្សាក្នុងវគ្គសាវិទ្យាប្រូក្រាមនេះហើយតាមបន្តនៅពាក្យវេយ្យាករណ៍ក៏ដូចជាសន្ទនាសាផ្សេងផ្សេងប៉ុន្តែអ្វីដែលសំខាន់គឺពាក្យនិងវេយ្យាករណ៍សម្រាប់ការប្រឡងទូទៅណាហើយខ្ញុំក៏បានដកស្រង់នៅវេយ្យាករណ៍ដាក់នៅក្នុងសៀវភៅពាក្យនិងវេយ្យាករណ៍ក្នុងម្រិតរបស់ខ្ញុំនេះដើម្បីពន្យល់ដល់បងប្អូនសម្រាប់រៀនប្រើប្រាស់ប្រចាំថ្ងៃដូចជារៀនដើម្បីប្រឡងដូរវីសាក៏ចូលសញ្ជាតិផងដែរបងប្អូនគ្នាដែលសៀវភៅយើងនេះយើងពន្យល់នៅការប្រើប្រាស់ពន្យល់ពីការបំពេញតម្រងពន្យល់អំពីការបកប្រែជាភាសាខ្មែរក៏ដូចជាមានប្រយោគឧទាហរណ៍នៅខាងក្រោមដើម្បីបងប្អូនងាយស្រួលយល់ផងដែរតើអ្នកទាំងនេះតោះអញ្ចឹងដើម្បីឲ្យដឹងថាសភើយើងមានអ្វីខ្លះយើងទៅមើលជាមួយគ្នាអញ្ចឹងដូចបងប្អូនឃើញនៅខាងនេះអញ្ចឹងនេះជាសភើពាក្យនិងវេយ្យាករណ៍គ្រប់កម្រិតរបស់យើងណាឥឡូវយើងបោះពុម្ពជា color បែបនេះអញ្ចឹងបងប្អូនងាយស្រួលមើលហើយនៅខាងលើនេះជានិយមន័យនៃការប្រើប្រាស់នៃក្នុងវេយ្យាករណ៍នីមួយនីមួយដែលយើងបញ្យល់ជាភាសាខ្មែរយ៉ាងលម្អិតហើយនេះជាអត្ថន័យបកប្រែនៃវេយ្យាករណ៍នីមួយៗផងដែរបន្តមកនៅខាងក្រោមគឺយើងមានរបៀបបំបែកទម្រង់ប្រើដែលយើងប្រើជាមួយគ្នាសាប់ប្រើរបៀបម៉េចប្រើនៅទម្រង់បច្ចុប្បន្នកាលប្រើរបៀបម៉េចនិងទម្រង់អតីតកាលប្រើរបៀបម៉េចតើណាបន្តមកនៅកន្លែងនេះយើងឧទាហរណ៍បូកមួយផ្ទាល់ឲ្យបងប្អូនមើលទៀតដើម្បីឲ្យបងប្អូនកាន់តែច្បាស់ហើយនៅខាងនេះក៏យើងដាក់ឧទាហរណ៍បន្ថែមដើម្បីបងប្អូនកាន់តែយល់ផងដែរតើអ្នកទាំងនេះហើយជាមួយគុណនាមយើងប្រើវាមិនជាមួយនាមយើងប្រើវាមិនខ្ញុំបានបញ្យល់យ៉ាងលម្អិតនៅក្នុងនឹងតែម្ដងតើណាហើយនេះគឺជារបៀបប្រើរបស់វាបន្ថែមហើយនៅខាងក្រោមនេះក៏ខ្ញុំដាក់ជាឧទាហរណ៍ជាប្រយោគឧទាហរណ៍ដើម្បីបងប្អូនកាន់តែងាយស្រួលយល់ពីព្រោះយើងដឹងនិយមន័យនៃការប្រើប្រាស់វេយ្យាករណ៍ដឹងរបៀបប្រែដឹងវាធ្វើលំហាត់ប៉ុន្តែយើងអត់បានបកប្រែសារល្បងយើងក៏អត់ច្បាស់ដែរប៉ុន្តែបើសិនយើងអានអានហើយយើងរៀនបកប្រែអានហើយរៀនបកប្រែអញ្ចឹងបងប្អូននឹងយល់ដោយខ្លួនឯងតើអ្នកទាំងនេះហើយអញ្ចឹងសភើរបស់យើងគឺមានគំរូបែបនឹងទាំងអស់បងប្អូនអាចមើលបាននេះទម្រង់ទិនជីដែលយើងប្រែជាភាសាខ្មែរបន្តមកក៏មានអត្ថន័យពយល់ជាភាសាខ្មែរហើយកន្លែងខ្លះខ្ញុំក៏ដាក់អត្ថន័យពយល់ជាភាសាក្រែផងដែរដើម្បីបងប្អូននឹងស្គាល់ណាទាំងនេះហើយរបៀបប្រើគឺយើងដាក់ទាំងអស់ទាំងប្រើជាមួយគ្នាសាប់គុណនាមឬក៏ប្រើជាមួយនាមអញ្ចឹងដាក់ឲ្យបងប្អូនចូលទាំងអស់គ្នាតែម្ដងអញ្ចឹងរាល់បងប្អូនដែលចង់ចេះភាសាកូរ៉េសម្រាប់ប្រើប្រាស់ប្រចាំថ្ងៃចង់ចេះភាសាកូរ៉េសម្រាប់
เรียนนำไปประลองเวียสถาบันโปรแกรมนำไปดูวีซ่าสำหรับคนไหนจองเรียนนำไปประลองโจทย์จริงๆคนไหนคิวจะสเพย์ยันจะศึกษาบ้างได้สเพย์นี้ยังมีไปเฉพาะปีกำหนดมวยดาวกำหนดมวยได้ยงเรียบเชียการประโยชน์แบบนี้จุนก่าวไม่ถึงรุ่งนี้จุนพอต่อมาสเพย์ยังนี้ก็ยังได้ในปีปีกำหนดมวยดาวกำหนดบุญสำหรับการที่ช่างปีบอลอภัยหนึ่งกำหนดใบกำหนดบุญช่างปีบอลอภัยมวยก็ยังดอกสองดาวจากรองนั่งเตะยังบอลบอลโยต์ศึกษาเจ็ดเตียงปีไว้ยังก็โยวิมบุปโจคนนี้ประกาศที่จะประโยชน์อันใหญ่บานเลยต่อยตาคนนี้เราบอกว่าติงเพิ่มจะศึกษาบริษัทจีมีนจำกัดก็อาจารย์มาส่วนยมันฟังได้หรือก็อาจพอนักลงกรุ๊ปได้ยมันบางการกรุ๊ปมุ้ยสมัยแบบน้องสายวิชาอะไรฟังได้ตอนนี้ทางนี้ยังสมัยของผมได้จังบาลสเพอร์เปลี่ยนนักวิชาการสาวไปทำงานโปรแกรมคุณกำลังว่ายังศึกษาอาจจะต้องมาเพกหรือก็ขอมายมันยมได้รีบจำจูนให้ยมมาเจาะจูนยมก็มีเปลี่ยนวิชาศึกษาสาวไปทำงานโปรแกรมคุณกำลังมุ้ยคุณกำลังปีนั่งกับท่านใบพงนายสมัยบางคนได้จองเรียนกลายมาเป็นแถมนำใบจำนวนในบางคนเรียนในกระทรวงก็โดยเฉพาะบางคนสมัยเรียนจองเจพิจารณาการประจำงานยันนั้นยังอาชาโนเพย์ให้ศึกษาจมูกนี้ได้ยังเรียนจีเลียนอภิโตทอดเป็นจุลมัดมีส่วนศึกษาให้อาศึกษาอังกฤษไปต่อในตอนนี้โอเคยังจุดเรียนมาศึกษาจมูกนี้จมูกเรียโอเคในขณะนี้ก็เก็บบ้านเหมือนเชียเอาเยอะนายเมื่อท่าพัชชิมิตาปัจฉิมิสตายอนยังยังพายมืออือก่อยเอ๋ยปัจฉิมยอบตาจะปลาหรืออือก่อยเอ๋ยโยมันเนี่ยมกตาโมกือก่อยเอ๋ยชาดาชาก่อยเอ๋ยโยโอเคยังอุติฮอกันอะไรยังมาริอาก่อนใจก็ถ้าโอ้ห่วยโมฮัลก่อยเอ๋ยท่านเป็นงี้นี่ตาดังเฟืออะไรโอ้ห่วยเป็นงี้เป็นงี้เราเสียเลยนะไงเราเสียมาไหนก็มองปีมองใบมองบุญยังไงโอ้ห่วยแบบนี้ตัวเป็นบางแผลช่อหยอกตอนเราไปจุดไหนหื่อเอาไว้ก่อนเนี่ยท่าอูเชกูเกกัลกอเยโยเหมือนเนี่ยตัดย้อมหนึ่งเตอร์อูเชกูอูเชกูเกไรสันดีมันจะถูกจับพอนี้โอเคตอนยังยืนย้อนซึบชมวิคเนี้ย้อนซึบอิลถ้ามุนจังก์อูริอูกอเยโรผักคูเซลเหมือนเนี่ยผักคูได้ยังไงปะโดยังส้มปะโดตัวเชียตุ่มรุ่งอือดีอือก่อยใหญ่โยนในประโยคค้างกล่องถ้าอือมุนจังโอเคยังยี่โมที่เอาเก๋ก็ได้ถ่ายยองว่าหรือโปตาแบบนี้มือพิบยนยังโปตาเจอหนักทางช่วงหนึ่งมือพิบยนไว้ไปพูดไปยังใหญ่ยองว่าหรือพายโยหรือยองว่าหรือโปตามือพิบยนธรรมดาแบบนี้ได้ยังใหญ่จังใหญ่ชีกุมรุ่งอนาคตถ่ายยังหนึ่งตุ่มมือยังมีหนุ่มน้องตุ่มมือเรื่องยังยังเปิดตุ่มรุ่งอือดีอือก่อยใหญ่โยยังตัวเชียยองฟารุพูลกอเยโยมันเนี่ยต่อมาเนี้ยโอเคอิลบอนคือท่าโยแห่งคาตายังคาตานั่งยังใหญ่เชี่ยตุ่มรงธรรมดาเชี่ยตุ่มรงในยองใหญ่ท่าอ๋อช่องนั่งตัดอาเล่ช่องนั่งเต้นน้ำมีซองช่องนั่งเตะเชี่ยจุดโดยังยังใหญ่คาตาธรรมดาตอนนั้นเราไปยังยองมีนกุมรงท่านตะเล่ในเชี่ยจุดโดยองมีนกุมรงท่านนั่งตะเล่ในน้ำมีซองช่องนั่งตัดอาเล่ยังยังเผยตุ่มรงอือยืดก้อยเย่โย่นั่นมันจะจงประโยชน์นั่นมันเป็นเจียตอนนี้โอเคยังยืดอ่ะท่าโย่แห่งเงือกได้ยมโดถมกาดานี่จ้าแต่ตอนนี้เซโจสุดเพิ่งเซตังออกไปมาโย่แห่งเงือกโอเคยมเซตังออกเต็มดอกจักมาของคนจะล้อมโย่แห่งเงือกคัลก้อยเย่โย่เหมือนเลยคัลก้อยเย่โย่โอเคอีบอนชินกูรุมันนาตาแบบนี้มันนาตายังผัดชิมิออกตายังมันนาคอยเยอะอยู่ยังใหญ่ท่านยมดังติจุมันแผ่ใหญ่พี่บุ๋มนองมาเยอะท่านดังเทือไว้มวยยังชินกูรุมันนาคอยเยอะยังเรียนยมปัจเจกหลายเซดอกเคลติบ๊อบโพยังคลาสกว่าแต่เซดอกเคลติตามเป็นเนอร์พิซากรีเปี่ยมวยเตอร์เปี่ยมวยถ่ายแต่ดอกเคลติชินกูมันนาตายังคือเกิดดอกเคลติเปี่ยมวยเตอร์เปี่ยมวยนะหายสมัยบริวารซับนั่งเกี่ยดอกเคลียร์เลยดูจีอือรืออีกาไอ้นั่งเอซอเอาแต่บริวารซับด้วยก็ตุ่มรุ่งชอบไปโยกอย่าแต่เอาแต่ไปจะก่อเกี่ยดอกเคลียร์เลยปัจจัยสมัยเปี้ยคือถ่ายดอกเคลียร์ตอนนี้ยังคอมพลีทหลายหนังมวยพร้อมน้องกาบร้องเกี่ยดอกอะไรเป็นตัวยังเตะบอลสัญญาเสียดอกเคลียร์นะต่อเลยใบสามบอลเชื่ออิลตาแบบนี้อันสะเพยยังอิลตาพัชชิมิตาแบบนี้ยังอยู่นะเชื่ออิลก็ก็ใหญ่โยมันอีกก็ใหญ่โยโอเคซาบอนชนวารุกอลดาอย่างนี้ได้ยืมมันจำเรียงมันหาคือเรียลพัชชิมันจังยังชนวารุก
คอร์คอร์คอเยอะมากนะคอร์คอเยอะอ๋อยมเซคอร์ปีดองคอร์คอเยอะมากนะนะยมนั่งคอตู้เดือดสามตัวดอกเนี้ยโอเคต่อเลยยังศึกษาการปฏิปีจมูกเนี้ยอีบอนก็ได้ท่าเทวารุวันทรงอาเซโยมันนะส้มบอมเป็งกาซอนตันนี่อ่ะตอนนี้ยังยังมือรูฮะยังมือสมดุฮะเยอะชาวใหญ่มือรูยังสมดุก็ได้ท่าโอ้หัวมอฮัลก่อยอ่ะทำเป็นงี้ไทยต่อเสียงตาหนังเทือไว้มันนะโอ้หูไทยต่อเสียงมันนะมองปีต่อมองปูนนะก็ท่าชิบเอซอสซิลก่อยโยมันนะยังเห็นกอดเกยในประเทศยังท่านั่งสำราญในประเทศตอนนี้ยังยังมือรุกกี่เอาสมนัวเยอะให้เอาเยอะมือรุกให้ฉลาดซ้อมนัวตัวต่อเนี้ยยังยังมือต่อเนี้ยเลยมุ้ยกระทาฉอนยกเอ็มมอฮักก่อยอ่ะตาเป็นอย่างนี้ตาเนี่ยนังเฟอร์หาไว้ตัวต่อเนี้ยให้ยังเคยคนยามไม้ฉีมวยนังมัดเพียยามไม้ฉอนยกเหมือนเนี้ยฉอนยกก็มองก็ก่อยอ่ะนับไปฉีมวยครูซาฉีมวยยังเรียนหน่อยฮาโก้เหมือนเนี้ยฮายกูซายกันได้ขาจุกยังขาชุกขาโก้ชอหยอกือมองือก่อเย่โยมันจังหรอเนี่ยยังขาชุกตือหาโก้ชอหยอกือมองือก่อเย่โยแล้วนี้เอาถอยดอกเตะโอเคต่อยังที่ปีอีบอนชูมาเร่โมฮาก่อเย่อในช่วงสัปดาห์นี้ตาเนี่ยนั่งเฝ้าหาไว้ยังขึ้นก่อนล้างพนมมันเลยยังล้างพนมพิศักดิ์อะไรอย่างทำไมได้ถึงสามมาแล้วถึงสามยังถึงซานึฮัลโกเยโยเหมือนนะถึงซานึฮัลโกเยโยโอเคงั้นเราสอบปีตัวกับบางคนเฟอร์จ้าที่มวยยังที่ใบกระทาถามตาเร่โมฮัลโกเยโยเหมือนนะถามตาเร่โมฮัลโกเยโยท่าในขายกล้าตาเนี่ยนั่งเฟอร์เอาไว้ถ้ายังเคยมีรูปตรงจิตประเทศนี้ตรงจิตนั่นคือแคนาดาเนี่ยประเทศแคนาดาเดี๋ยวเรียนปีเมื่อที่มวยมาแคนาดายังไม่ได้ทักก่อนนั่งเทอร์ประเทศแคนาแคนาดาเหมือนนี้ยังแคนาดาไอ้กี่ได้คาตายังแคนาดาคาตายังดับเปลี่ยนปีนเอาจ้าให้บอมป์โอนบอมป์เป็นหมอยังแคนาดาคาคอยเยลเหมือนนี้โอเคเราจะโจมเอาต่อที่บุญยังเมื่ออาซอถึงอ๋อคนนี้อาซอนี้อาซอจันเหมือนเนี่ยจังอาซอจันไอ้กี้จุงกุตอนนี้จุงกุที่จันเราไปอาซอจันจุงกุก่อเหมือนเนี่ยจุงกุก่อเราไปบังเรียนไอ้กี้คารุชิตาเหมือนเนี่ยคารุชิตาคารุชิตาคารุชิตาแบบนี้ยังจุงกุก่อคารุชิตาเหมือนเนี่ยยังยังจุงกุก่อหรือคารุชิตายังเราไปยังยังยังตุ้มรงอนาคตเชียร์ตุ้มรงขุมรงการือชิลก็ยโยแม่เนาะนี่โอเคยังปีนี้ยมันผู้โยให้กับยมแผ่จำลองได้ยังสมบูรณ์อันสานวัดเพื่อให้จะใช้บังเป็นนักขังนักขังกล่าวอยู่ผู้ยมมีสภาพยังยังสาธเพื่อบานเยอะตั้งท่ายังจะใช้ตรายหรืออ่อนแล้วมวยยมอันโบจูนให้ยมผู้โยจูนให้ยมตัดจำลองให้ยมอันจำลองอย่างเดียวเลยเนี่ยยังบังเป็นเสียโจ้เต้มันขอเถอะตัวดาวคนนี้โอเคยังนี่คือจิตมรงในวิจิกรบอกเยอะในแค่นี้รงอือก็เยอะก็เยอะอยู่ในมีเรียนตีดอกบุญบอกเยอะให้ในมีเรียนกล้าเยอะหนึ่งชั่ววิจิกรบันตบในชั้นให้สมองโอนอาซาเฟลุมฮัตในน้องสมองโอนเป็นวิมดอกมุ้ยดอกมุ้ยให้บุญเงินหลายชั้นก็คอมเพล็กซ์คอมมานด์ของเราวิทย์บอกเยอะตัวไอ้ดอกนี้โอเคยังเอาคนแบบการศึกษาจิตวิทยาในแค่นี้ให้เยอะหนึ่งชุดนี้ในมีเรียนกระเดียดจะมีเรียนอะไรเนี่ย